축축하게 만들면 모래가 그냥 잘 붙잖아, 그치? 그렇게 해가지고 손으로 만든 거야, 알겠지? 와, 진짜 잘 만들었다. 다음. The sculpture is not very tough, but it is beautiful. Let's say. 따라하자. The sculpture. 그 조각은 is not very tough. 별로 튼튼하지는 않는데, but it is beautiful. 아주 아름답대. 모래로 만들면. 자, 다음 보자. 와, 선생님도 이런 모래로 만들고 싶다. 끝났네. 오케이, very good. 집에 가서 추천도서 보면, 이 책이 올라가 있으니까 테스트 보도록 하세요. 알겠죠? 오케이.